আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti Humanist Channel. আমার নাম ফয়সল from Driving Sight. আশা করি আপনারা ভালা আছইন, যে যেখান থাকি দেখরা আমার এই লাইভ, যারা জয়েন অইবা ইনশাআল্লাহ, আর পরবর্তীতে যারা আপনার এই রেকর্ডিংও দেখবা, আপনারা সকলরে welcome. So basically আমার লাইভও আমার উদ্দেশ্য একটা অইলো গিয়া, এখন যে ডিসক্রিপশনও দেখতা পাররা, এই যে আপনার এই সিটি অফ ওয়েস্টমিনস্টারর যে তো রাস্তাগুলা আছে, এখন সারা 20 মাইলস পার আওয়ার অইযিবো গিয়া। ঠিক আছে, আপনারা হয়তো কেউ কেউ ওয়েস্টমিনস্টার যারা থাকইন, আপনারা হয়তো কিবা নি মেসেজ পাইছইন, গত সেপ্টেম্বর থাকি এই ওয়েস্টমিনস্টার কাউন্সিলে এটা কনসালটেশন করছে, করিয়া তারা এই ও মাস, লাস্ট মান্থ জুলাই 13 তারিখ থাকি তারা এটারে কিতা করিলিছে, ইমপ্লিমেন্ট করিলিছে। সো আপনারা এখন কু দেখবা, আপনারা হকলে এই সিটি অফ ওয়েস্টমিনস্টারর ভিতরে যেগুলা আপনারা গাড়ি চালাইয়া আইবা, বারাখান থাকি যারা আইবা, আপনারা হকলে এই খেয়াল করবা, এই যে সিটি অফ ওয়েস্টমিনস্টারর ভিতরে আইলে 20 miles per hour speed limit অখনকু অবজার্ভ করতে অইবা গিয়া। It is going to be a mandatory speed limit. এটা কোনো এই কিতা থাকতো নায়, এই it's not gonna be an advisory speed limit. তারা গত 1.5-2 বছরে তারা ওভার এই 79 স্কুলর সামনে এই 20 miles per hour speed limit already করছে, বাট অখনকু তারা এটারে একবারে ইমপ্লিমেন্ট করিলিছে এই কিতাত আপনার অল অ্যাক্রস যে যতটা রাস্তা আছে ওয়েস্টমিনস্টারর ভিতরে, খালি TfL-র যতগুলা রাস্তা আছে, এগুলা থাকবো normal 30 miles per hour. আর যতটা রাস্তা এই কাউন্সিলর ভিতরে সবগুলা রাস্তা অখনকু থাকবো এই কিতা, এই 20 miles per hour mandatory. Okay, obviously this is for to reduce the number of collisions. কারণ অইলো গিয়া এই যতটা ইনজুরিজ অকল অয় গিয়া 20 miles per hour, আপনারা জানেন যে central London already অই গেছে 20 miles per hour. এই গত মার্চও 20 miles per hour অইছে। সারা London, central London যতখানো এই congested charge zone যতখানো আছে, সব জায়গা এখন 20 miles per hour. So আমার এই লাইভও আমার উদ্দেশ্য অইলো গিয়া আপনারারে আপডেট দেওয়া, কারণ অনেকে জানরা না, আখতা দেখবা ক্যামেরা লাগাইলিছে। সো ক্যামেরা লাগাইবো, অফকোর্স, তারা যখন এই speed limit change করে, এর বাদে দেখবা যে ক্যামেরারে ক্যালিব্রেট করবো, করিয়া এই টিকিট দেওয়া আরম্ভ করবো। সো আপনারা প্লিজ যারা যারা জানইন না, be up to date with City of ওয়েস্টমিনস্টারর ভিতরে যতটা রাস্তা থাকবো, সবটি 20 miles per hour অই গেছে গিয়া এখনকু। গত 13 তারিখ থাকি তারা এই কিতা করের, এই সাইন লাগানি আরম্ভ করছে। সো আপনারা যারা দেখছইন, এরা তো দেখছইন না, বা যারা দেখছইন না, আপনারা প্লিজ এই কিতা করবা, অবজার্ভ করবা 20 miles per hour speed limit. কারণ অইলো গিয়া এই 20 miles per hour speed limit সব জায়গাত, সারা লন্ডন আইবো 20 miles per hour অখনকু, বুঝছইন নি? So 20 miles per hour speed limit, it's going to be everywhere now, right? So I will just wait and see if anybody else join, inshallah. And 20 miles per hour speed limit. আর অইলো গিয়া যে তারা আরো আপডেট দিছে যে এটা কেয়ারফুল অবজারভেশনর মাধ্যমে 66% মানুষে এটারে ভোটিং করছইন ফেভারও, রাইট? সো গত সেপ্টেম্বর থাকি তারা কয়েকটা কনসালটেশন করছে, কয়েকটা মিটিং করছে, মিটিং করার বাদে এই তোমার 66 মানুষ, পার্সন অকলে গিয়া এটারে ফেভার করছইন, এই যে এটা ইমপ্লিমেন্ট অই যিতো গিয়া। সো আপনারা যারা লোকাল থাকইন ওয়েস্টমিনস্টারর ভিতরে যে বড় বড় যতগুলা রাস্তা আছে, যেমন এজওয়ার রোড হউক্কা, কিলবর্ন হউক্কা, Kilburn high road বা হ্যারো রোড, এগুলা যত TfL-র যত রাস্তা আছে, এগুলা স্টিল থাকবো 30 miles per hour. আর এর ভিতরে ওয়েস্টমিনস্টারর ভিতরে যত রাস্তা আছে, যেলাখান লন্ডন ইজলিংটন, London Camden, London hackney, সবগুলা তো 20 miles per hour limit অই গেছে, এটা তো আপনারা জানইন। বাট ওয়েস্টমিনস্টার অখনকু পয়লা ও হাপ্তা থাকি স্টার্ট অইছে। সো প্লিজ আপনারা যদি লাইভও কেউ থাকিয়া থাকইন, প্লিজ কমেন্ট করউক্কা and let me know কে দেখরা, there's somebody on the live. So inshallah, please do let me know. R sound যার নি, also let me know about that. So this is just a very quick update. ওটা করার লাগি যে 20 miles per hour অই গেছে। আপনারা যদি জানইন না, now you know. আমারে আজকে ইমেল পাঠাইছে তারা যে সারা 20 miles per hour অই গেছে গিয়া। ও হপ্তা থাকি তারা গত মাসর 13 তারিখ থাকি, জুলাই 13 তারিখ থাকি তারা যে হাইওয়েজ যেরা মানুষে কাম করেন environmental, city of Westminster, তারা সাইন লাগানি আরম্ভ করছে। যখন দেখবা সব জায়গা 20 Miles per hour, আস্তা ওয়েস্টমিনস্টারর ভিতরে 20 Miles per hour speed limit থাকবো। লন্ডনর মাঝে তো অনেকগুলা বরা অলরেডি অইয়া আসছে। 2012ও ফার্স্ট বরা অইলো গিয়া ইজলিংটন। ইজলিংটন, ক্যামডেন, হ্যাকনি, হারিঙ্গাই, ওয়ান্সওয়ার্থ, লাম্বার্থ, সাদার্ক, ইতা সারা 20 Miles per hour. আর এখন কো আমরার লোকাল এরিয়ার ভিতরে, আমিও ওয়েস্টমিনস্টার থাকি, সো ওয়েস্টমিনস্টারর ভিতরে এখন সব 20 Miles per hour except the TfL road. ওকে, তারা পয়লা স্টার্ট করছিল outside school, so 39 স্কুলর সামনে তারা স্টার্ট করছিল পয়লা, এই 20 Miles per hour implement করছে। করা বাদে দেখা গেছে গিয়া যে আস্তে আস্তে এটা তারা রোল আউট করি লিছে এখন সব জায়গাত, সব জায়গাত এখন এটা রোল আউট করি লিছে 20 Miles per hour. So please আপনারা do let me know আমার সাউন্ড যার নি আপনারার গেছে, plus just comment down below যে আপনে হুনরা নি এন্ড কে হুনরা, কোনান থাকি হুনরা, you know, Bangladesh থাকি দেখরা নি না ওদেশ থাকি দেখরা, please do let me know. আর হেদিনও আমি একটা লাইভ করছিলাম যে এই চ্যানেলটা অইব গিয়া, it's basically driving সাইটও যেটা আমি ইংলিশে করি, ওটা এখন আপনারার লগে আমি বাংলায় শেয়ার করলাম ইনশাল্লাহ। So please do let me know কে লাইভো আইছইন ইনশাল্লাহ। And you know, পরবর্তীতে যারা দেখবা, আপনারার লাগি এটাও আপডেট অইলো গিয়া যে সারা Westminster 20 Miles per hour speed limit এখন। সেন্ট্রাল লন্ডন তো আপনারা জানেন যে এই সারা congested charge zone যতখান, এর ভিতরে যত রাস্তা আছে কমপ্লিটলি এখন অই গেছে গিয়া 20 Miles per hour. আর এখন আজকে আমি রিসিভ করছি এই ইমেলটা। তারা গত বছর তারা কনসালটেশনে যেগুলা করছিল, ইমেল পাঠাইছিল, বাট এখন আজকে দেখি তারা কর যেনে অলরেডি আমরা ইমপ্লিমেন্ট করি লিছি। ও কইতে আপনারার লগে আমি শেয়ার করিলাই এই নিউজটা, কারণ অনেকে জানরা না, এর বাদে দেখবা ক্যামেরা আখতা ধরি তারা স্টার্ট করি লিব। ক্যামেরা আপনে কইতা পারতা না, যতগুলা ক্যামেরা আছে, যেমন হারো রোড একটা ক্যামেরা আছে, এই ক্যামেরা বর্তমানে এটা 30 মাইল স্পিডর মাঝে ক্যালিব্রেট করা, রাইট? সো যখন স্পিড লিমিট তারা চেঞ্জ করি লিব 20 Miles per hour, আপনে তো সারাদিন ইবায় 30 মারিয়া গেছইন, কইবা তে ই ক্যামেরায় আর কিতা করবো নি, এই আমারে ধরবো নি, বাট এটা তারা ক্যালিব্রেট করি লিব। যেগুলো নয়া স্পিড লিমিট আয়, ওটারে ক্যালিব্রেট করে। বর্তমানে হ্যাকনি, পয়লা যেগুলা হ্যাকনি করছিল, মানুষে যত টিকিট খাইছইন, খাইয়া আমার ওয়ার্কশপও আইন। সো আপনারারে আমি আগেও ওয়ার্নিং দিলাম যে please don't come to the workshop speeding ticket খাইয়া। 20 Miles per hour লিমিটর মাঝে 24 প্লাস গেলে গিয়াও তারা দেওয়া আরম্ভ করি দেয় টিকিট, বুঝছইন নি? 24, 25 একবারে ইজি ইতা স্পিড করা। সো আপনারা প্লিজ এই ধরনের স্পিড আপনারা করবা না, বিকজ এগুলা এনফোর্সমেন্ট তারা খুব টাইট, হেভিলি করবো। যেমন সেন্ট্রাল লন্ডনে যত স্পিড আছে সব তারা খুব হেভিলি এনফোর্স করে, বুঝছইন নি? সো আপনারা please all be very careful. 20 Miles per hour speed limit, it feels very slow. অনেকের কমপ্লেইন অইলো গিয়া যে বেশি বেশি স্লো, বাট আপনে আরও দেখবা সামনেদি তারা 20 Miles per hour speed limit করবো। এক কথায় সারা London, because mayor Sadiq খানে হে কইছে যেনে যে London is gonna become the world's first car free city. বুঝছইন নি? আপনারা এটা পাইছইন নি খবর যে চার করতো যে সারা লন্ডনর মাঝে মানে কুনু গাড়ি থাকতো না, গাড়ি হরাইলেই তো চার। সো বেসিক্যালি তার কথা অইলো গিয়া যেনে মানুষে সাইকেল দি চলাফেরা করতা, আটিয়া চলাফেরা করতা, with more active transport, more active lifestyle R public transport. আপনারা যেরা মার্লিবোন রোডও গেছইন না, দেখবা যে ইনো এক লেন করি লাইছে অখনকু। আগে দুই লেন দিয়াও চলা যাইতো না, এত স্ট্রাগলিং করতা মানষে ট্রাফিকও। আর অখনকু দেখা যায় যে গিয়া এক লেন করি লাইছে, বাইসাইকেলরে দিছে সারা জাগা, বাসরে দিছে সারা জাগা। সো বেসিক্যালি এ করতো চার কিতা যে লন্ডনর ভিতরে এমনভাবে ডিফিকাল্ট করবো ড্রাইভার অকলর লাগি, যে ড্রাইভার অকলে মানে কেউ আর গাড়ি চালাইতা না, মানে এমন সিস্টেম করের তারা যে গাড়ি আর চালাইতা না, গাড়ি তুলি লিতো। ঠিক আছে, গাড়ি তুলি লওয়ার সিস্টেম করের তারা, যে ডিফিকাল্ট করবো মানষর লাগি, যে তুমি গাড়ি দিয়া যাইতা পারতা নায় কুনুখানো। লন্ডনর, সারা লন্ডনর অখন যে অ্যাভারেজ স্পিড অইলো গিয়া 7.3ত আইছে অখনকু, আগে আছিল 8 Miles per hour average speed। অখনকু সেন্ট্রাল লন্ডনর অ্যাভারেজ স্পিড অইলো গিয়া 7.3। সো আপনে তো সাইকেলে আরো বালা স্পিড করতা পাররা লন্ডনর ভিতরে, গাড়ি দিয়া আপনে কুনুখানো যাইতা পাররা না, right? So that's the whole point. তারার কথা অইলো গিয়া যেনে গাড়ি তুলি লিতো লন্ডন থাকি। হে কইছে যেনে লন্ডন অইবো গিয়া ওয়ার্ল্ডর মাঝে সবচেয়ে পয়লা সিটি যেনো গাড়ি ফ্রি, কার free, right? So ইনোর মাঝে অনেকগুলা বেনিফিট আছে। আপনারা দেখবা যে বর্তমানে আপনে যদি গাড়ি লইয়া যাইন east to West, আপনার 8 মাইল স্পিডে আপনে গাড়ি চালাইতা পাররা না। সো রিয়েলি 20 মাইল করলেও it's not a big deal, because আপনারে 30 miles per hour speed limit যদি দেয়, আপনে তো যাইতা পাররা না, you have to stop at a traffic light. Traffic কিউর লাগি আপনে কুনুখানো যাইতা পাররা না। So basically 20 miles per hour speed limit, it does make sense, because আপনে যদি দেখইন impact speed, survival rate on 20 miles per hour is 99%. So একটা গাড়িয়ে যদি একজন ফিট অ্যাডাল্টরে মারে 20 মাইল স্পিডে, so 99% of the time এই মানুষগুলা সার্ভাইভ করবা with some injuries, but they will survive 99% of the time. আর যদি 30 মাইল স্পিডে থাকে, so 93% survival rate, 7% risk of fatality দেয়। Plus, you're not making much time, you're not really saving much time. আপনে যদি মনে করেন যে আমি টাইম সেভিং করমু, that's wrong, because it is not physically possible for you to do 30 miles per hour, because আস্তা লন্ডনর অ্যাভারেজ স্পিড অইলো গিয়া 7.3, রাইট? দিনর যে স্পিড, যে অ্যাভারেজ স্পিড যেটা, এটা অইলো গিয়া 7.3 kilometre, Miles per hour. So আপনে তো 30 মাইল স্পিড দিলেও আপনে করতা পাররা না। ওকে, so all around যত কাউন্সিল, যত বারো আছে, সবগুলা 20 Miles per hour অইযিবো গিয়া। আর একটা জিনিস অইলো গিয়া, যেটা খালি লন্ডনর লাগি নায়, আরও যত সিটি অকল আছে, বার্মিংহাম কও, ম্যানচেস্টার কও, সব সিটি অকলর মাঝে অলাখান 20 miles per hour speed limit তারা এখন ইমপ্লিমেন্ট করবো, right? It's because of the survival rate. আর একটা জিনিস অইলো গিয়া যে পলিউশন, যেটা আমরা, we pollute more in the environment with 30 miles per hour, because 30 miles per hour speed limit or কিতা, আপনে গিয়াও ট্রাফিক লাইটো স্টপ কররা, you are going to a traffic light, coming to a full stop, right? So 20 mile speed limit এ অয় কিতা, you have more consistency, you're not stopping at every traffic light. অনেকে 20 mile speed limit ও গাড়ি চালানির যে সিস্টেম যেটা, এটা পাইছইন না। আপনে যদি বেনিফিট লইতা চাইন 20 miles per hour speed limit or, do me a favor, আপনে don't speed, আপনে 30 মাইল করবা না, 25ও করবা না, try and do 20 miles per hour speed limit. তে এতে বেনিফিট অইবো কিতা, দেখবা যে আপনে যে ট্রাফিক লাইট যেটা, ট্রাফিক লাইটর যে ফেজ আছে যেটা, এটারে তারা করছে কিতা, চেঞ্জ করি লইছে স্পিড লিমিটর লগে। সো এখন যদি আপনে 30 Miles per hour speed limit করতা চাইন 20 Miles per hour speed লিমিটও, এই ট্রাফিক লাইটে আপনারে স্টপ করবো, because that traffic light is designed to stop you. So অতায় গিয়া আপনে যদি 20 Miles per hour speed limit করইন, যেমন আমি আপনারে কই শার্লেন রোড, শার্লেন রোড, চিপেনহ্যাম রোড থাকি যদি আমি টেক অফ করি, রাইট? আর কেউ যদি মনে করো 25 Miles per hour speed limit করে, তে বাদর যে ট্রাফিক লাইট আছে, ওগে ধরবো, এগিয়ে স্টপ করবো, because that traffic light is designed to stop that individual driver. But আপনে যদি 20 Miles per hour speed লিমিটে করিয়া যাইন, তো অইবো কিতা, মাঝখানো গিয়া দেখবা যে আপনার এই এলগিন Avenue traffic light এটা লাল অই গেছে, right? So don't speed up, just stay doing 20 miles per hour. এর বাদে আপনে গিয়া দেখবা এই হিনো গিয়া দেখবা যেনে আপনে কান্দাত গেলে এই লাইট এটা চেঞ্জ অই যার, গ্রিন অই যার গিয়া আপনার লাগি, ঠিক আছে? So you have to adjust yourself to get the real benefit out of 20 miles per hour. If you really want to get the average speed up, then just stick to the speed limit, ঠিক আছে? But problem অইলো গিয়া আপনে যখন 20 Miles per hour speed লিমিটও আপনে maintain কররা, হরেদি টেইলগেটার থাকবো, এটা স্বাভাবিক। So just let the tailgaters go, right? Don't get involved with tailgaters, just let them go and, you know, don't make it personal, because tailgaters যারা, they will be out there. টেইলগেটার কিন্তু পুলিশে ধরের, ড্যাশ ক্যামে ধরের, and I'm also seeing the tailgaters on my workshop as well. So please আপনারা be very very careful. আমি আজকে কাম শেষ করছি, কাম শেষ করিয়া চিন্তা করলাম যে এই নিউজটা আপনারার লগে শেয়ার করি যে সারা ওয়েস্টমিনস্টার অখনকু 20 Miles per hour অই গেছে অলরেডি। 13 তারিখ থাকি তারা অলরেডি স্টার্ট করি লিছে। সাইন অকল দেখবা এখন বেশি। সো যেরা ওয়েস্টমিনস্টারর বারা আছইন আপনারা, যেরা সেন্ট্রাল লন্ডন আইবা, ওয়েস্টমিনস্টারও আইবা, please be prepared. It is now 20 miles per hour. Every road in Westminster is now 20 miles per hour. যেলাখান আপনার ইসলিংটন, হ্যাকনি, ক্যামডেন, যেলাখান the whole বারা, মাঝখানেদি যে TfL-র যতগুলা রাস্তা গেছে, এগুলা কিন্তু আবার 20 Miles per hour limit আছে কুনু কুনু জাগাত, আর কুনু কুনু জাগাত এখনো রইয়া গেছে 30 Miles per hour. So basically TfL-এ যত রাস্তা মেইনটেইন করে, বাস রুট যতগুলা আছে, এগুলা স্টিল থাকবো 30 Miles per hour. হয়তো পরবর্তীতে এগুলা চেঞ্জ করতে পারে, বাট যতটা রাস্তা আছে ওয়েস্টমিনস্টার সিটি কাউন্সিলর আন্ডারে, সবগুলা এখন অই গেছে গিয়া 20 miles per hour. It's already started, and আপনারা be very careful, please. আমি অউ কারণে এই লাইভটা কররাম, এই মেসেজটা দিরাম, কারণ আমার ভাই বইনাইন অকল ধরা খাইবা, ধরা খাইয়া পরবর্তীতে ওই ওয়ার্কশপও আইবা, বুঝছো নি? খালি ও জিনিসটা না জানার কারণে। হ্যাকনিত যেবলা ধরা আরম্ভ করছিল পুলিশে স্পিডিংও, লি ব্রিজ রোডও আপনারা অনেকে জানইন যেরা লন্ডন থাকইন, ইস্ট লন্ডন, লি ব্রিজ রোডও কি পরিমাণ মানুষে স্পিডিং টিকিট খাইছইন। আগে আছিল 30 Miles per hour, ইটারে 20 Miles per hour করছে, করা বাদে গিয়া মানুষে জানইন না, মনে করইন ই ক্যামেরায় তো হারাদিন ইগুর সামনে দি 30 মারিয়া গেছি, আমারে টিকিট দিছে না। বাট তারা ইটা জানইন না যে speed limit change অওয়ায় ক্যামেরাটা রিক্যালিব্রেট করিয়া তারা 20 Miles per hour speed লিমিটর লগে ক্যালিব্রেট করছে। সো বেসিক্যালি অনেক অনেক মানুষ অকল আইছইন ইস্ট লন্ডন থাকি ওয়ার্কশপো, আইয়া কইন, "আমি তো জানি না, হারাদিন হারা জীবন ইবায় চালাইলাম, 30 Miles per hour, কুনু সমস্যা অইছে না, ই ক্যামেরা তো সমানে দেখলাম।" সো ওয়েস্টমিনস্টারর ভিতরেও সমান জিনিস অইবো, বুঝছো নি? ক্যামডেনও ধরের, ইজলিংটনও ধরের। আজকে একটু বেলা আগে কোর্স করছি, ইজলিংটন থাকি একজন আইছইন, 24 Miles per hour করছইন, তাইন তানরে ক্যামেরায় ধরিয়া টিকিট দিছে। So please, please be aware, the speed limit in Westminster Council is now 20 miles per hour, except the TfL road. ঠিক আছে, ইনশাল্লাহ। তো আমি বেশি লম্বা করতাম নায়, অউ মেসেজটাও দেওয়ার লাগি আপনারার আইছি। আশা করি বালা আছইন আপনারা, বালা থাকবা। লাইভও বাক্কা দেখরাম, বাক্কা মানুষ আছইন চাইর পাঁচজন। আপনারা যদি কে কুনান থাকি দেখরা একটু কইতা আমারে কমেন্টো, তাইলে বালা অইলো নে। কে দেখরা, ও, এই, ওকে, thank you very much. আপনারা যদি একটু কমেন্টো যদি কইলাইন, নাম কইলাইন, কুনান থাকি দেখরা, তাইলে বালা অইবো ইন্টারাক্ট করতে ইনশাল্লাহ, বুঝছইন নি? সো দেখরাম আমি চাইর পাঁচজন আপনারা আছইন। পরবর্তীতে আপনারা দেখবা ইনশাল্লাহ, রেকর্ডিং দেখবা, বাট লাইভও আমি আখতা আইছি, লাইভও কুনু আমি মেসেজ দিছি না। Thank you, আমার সুরুক ভাই ওয়াচিং কররা, thank you very much সুরুক ভাই। আপনে কুনান থাকি দেখরা সুরুক ভাই? লেখিয়া দেখো আপনে কুনান থাকি দেখরা। তো সুরুক ভাই, আপনে যদি, জানতাম না আমি আপনে কুন জাগাত থাকইন, যদি ওয়েস্টমিনস্টার, লন্ডন ওয়েস্টমিনস্টারর ভিতরে থাকইন, তাইলে জানিয়া রাখবা যে ইটা অখনকু already 20 Miles per hour speed limit অইগেছে। রাস্তার যে স্পিড লিমিট, ইটা 20 Miles per hour অইগেছে। যদি বারা থাকইন ওয়েস্টমিনস্টারর, তাইলে তো আপনার জানা থাকার দরকার যে যদি কুনুদিন পাসিং করইন বা আত্মীয় স্বজনরে দেখাত আইন ওয়েস্টমিনস্টারর ভিতরে, তাইলে আপনারা জানিয়া রাখবা যে সারা Westminster is a blanket 20 miles per hour. ঠিক আছে? সো আপনারা এগুলা be very careful and be aware about that, please. Okay? Suruk ভাই, thank you very much. আপনে কুন জাগা থাকি দেখরা সুরুক ভাই? আপনে তো বাক্কা, আমি আসলে জানি না আপনে কুনান থাকি দেখরা। Where are you watching from? আর এখনকু বাক্কা রাইত অইগেছে গিয়া, আমার বাংলাদেশর অনেক যারা আছইন, নরমালি ইউজুয়ালি আইন, তারা এখনকু বাক্কা রাইত, এখনকু ঘুমো। বাট ইউকের লাগি আমি কইরাম যেনে, লন্ডনর ভিতরে, ইউকের ভিতরে যারা আছইন, আপনারা please, please be aware of the 20 miles per hour speed limit in Westminster. Okay? তো আশা করি আপনারা সকল বালা আছইন, বালা থাকতা দোয়া করি, আমার লাগিও দোয়া করবা ইনশাল্লাহ। আর পরে কুনু লাইভও বা কুনু রেকর্ডিংও দেখা অইবো ইনশাল্লাহ। তো বালা থাকউক্কা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।